아기와 함께하는 외출, 시원하고 편안하게 만들어줄 끌리젠 다용도 유모차 선풍기를 소개해요. 강력한 BLDC 모터로 조용하지만 시원한 바람을 선사하는데요. 3단계 바람 조절과 90도 좌우 회전 기능으로 아기 컨디션에 딱 맞게 시원함을 선물할 수 있어요. 분리 가능한 커버로 언제나 깨끗하게, LED 조명으로 어두운 곳에서도 활용 만점. 문어발 거치형 디자인 덕분에 유모차, 책상, 차 안 어디든 자유롭게 거치하고 스마트폰 거치 기능까지 있으니 활용도가 정말 높답니다. 40년 이상 AS 전문 업체와 함께 믿을 수 있는 품질과 서비스는 덤이고요. 저소음 설계로 아기 숙면에도 방해 없고 청소도 간편해요. 실제로 사용해보신 분들도 바람 세기와 저소음 기능에 크게 만족하셨어요. 아기 카시트에도 흔들림 없이 잘 고정되고 운전 내내 아기가 시원해하는 모습을 보니 마음이 놓였다는 후기도 있답니다. 가격대가 조금 있지만 그만큼 값어치를 하는 제품이라며 디자인까지 만족하신다는 분들도 계셨어요. 이번 여름 끌리젠 유모차 선풍기로 시원하게 보내시는 건 어떠세요?